ఇప్పుడు నేను చెప్పబోయే టాపిక్ ఏంటంటే లివింగ్ సస్టైనబిలిటీ ఇన్ హార్మోనీ విత్ నేచర్. అంటే మనము ఉండాలి, మనతో పాటు నేచర్కి ఎటువంటి హాని కలిగించకుండా ఉండాలి. ఎగ్జాంపుల్కి ఏంటంటే వ్యవసాయంలో మనం పంట పండించడానికి ఎరువుగా డిఏపి, యూరియా ఇలాంటి ఎన్నో రసాయన పదార్థాలు వాడతాం. వాటిని వాడడం వల్ల భూమిలో ఉండే రిసోర్సెస్ అన్నీ తగ్గిపోయి భూమిలో ఎటువంటి రిసోర్స్ లేకుండా పిండిలాగా మిగిలిపోయే ఛాన్సెస్ చాలా ఉన్నాయి. అందుకు అలా కాకుండా మనం న్యాచురల్గా తయారు చేసుకోవచ్చు. ఎలాగంటే ఆవు పేడ, మూత్రం, పాలు, బెల్లం వీటిని కలిపి ఎరువుగా వాడితే పంట బాగా పండుతుంది. అలాగే భూమిలో ఉన్న ఎటువంటి రిసోర్సెస్ హాని కలిగించకుండా ఫ్యూచర్ జనరేషన్స్కి అందించినట్టుగా ఉంటుంది. నేచర్ అంటే చెట్లు మాత్రమే కాదు, పక్షులు, జంతువులు కూడా. ఎందుకంటే కొన్ని చెట్లు పెరగడానికి వాటి కొమ్మలని నరకవలసి ఉంటుంది. ఆ కొమ్మలు దాని పక్కనే వేసినా, ఇక్కడ వేసినా ఒక చెత్తలా మారిపోతుంది. అదే ఆ కొమ్మల్ని జంతువులకు వేస్తే వాటిని తిని జంతువులు పేడనేసి ఆ పేడను చెట్లు ఎరువుగా మార్చుకొని చెట్లు పచ్చగా ఉండడానికి, గట్టిగా దృఢంగా ఉండడానికి చాలా ఛాన్సెస్ ఉంటాయి. నేచర్లో ఎయిర్ పొల్యూషన్ అనేది చాలా జరుగుతుంది. అది ఏమిటి అంటే ఫ్యాక్టరీస్, పెద్ద పెద్ద ఫ్యాక్టరీస్ నుండి వచ్చే పొగ. ఆ పొగ గాలిలో కలచడం వల్ల ఆ గాలిని మనుషులు పీల్చి లంగ్స్ క్యాన్సర్ కానీ ఇంకా ఎన్నెన్నో రోగాల బారిన పడి మనుషులు చనిపోవడం చాలా జరుగుతుంది. ఈ ఫ్యాక్టరీస్ని తగ్గించి ఉన్న కొన్ని ఫ్యాక్టరీస్ చుట్టుముట్టు అరౌండ్ 1 to 3 acres వరకు ఫుల్లుగా చెట్లను పెంచి అందులో మధ్యలో ఫ్యాక్టరీస్ ఉంటే కొంచెం ఏమైనా తగ్గొచ్చు. నేచర్లో వాటర్ పొల్యూషన్ అనేది చాలా జరుగుతుంది. అది ఎవరి వల్ల అంటే మన వల్లే. మనం యూజ్ చేసే క్యారీ బ్యాగ్స్ ఉంది, మనం తాగే వాటర్ బాటిల్ వాళ్ళు వాటి పని అయిపోయినాక వాటిని ఎక్కడంటే అక్కడ చెత్తలాగా పారేస్తే ఆ గాలికి అవి కొట్టుకుపోయి సముద్రంలోనూ లేదా చెరువులలో పడి అదో పెద్ద మురికి కాలువలాగా మారుతుంది. అందుకని మనం క్యారీ బ్యాగ్స్ బదులు పేపర్ బ్యాగ్స్ లేదా స్టీల్ వాటర్ బాటిల్స్ యూజ్ చేయడం వల్ల మనకు చాలా వరకు వాటర్ పొల్యూషన్ అనేది తగ్గిపోతుంది.